당신은 오늘 밤 8명의 여인과 함께할 것입니다. 그 말이 내 귀에 꽂히는 순간 심장이 요동쳤다. 지도에도 표시되지 않은 남태평양 외딴 섬. 마을 사람들의 시선은 모두 나를 향했고 촘촘히 짠 야자잎 지붕 아래 8명의 젊은 여인이 서 있었다. 그들은 모두 혼전순결을 지켜온 처녀들이었다. 그리고 오늘 밤 그들의 첫 씨앗을 품게 할 사람으로 신이 보내준 산에 바로 내가 선택된 것이었다. 나는 원래 남태평양의 깊은 바닷속 오래 잠든 난파선에 사진을 찍으러 나왔다. 이름 없는 바다를 건너는 건 내 오래된 꿈이었다. 하지만 그것은 단순한 여행이 아니었다. 서울의 번잡한 골목, 수십 년을 함께한 아내가 세상을 떠난 뒤 내 집은 더 이상 집이 아니었다. 한때 웃음소리로 가득했던 거실은 이제는 발자국 소리조차 메아리쳤다. 아들은 외국에서 살며 1년에 한 번 연락을 했고 친구들은 하나둘 병원으로 또는 땅속으로 사라졌다. 62년의 세월 동안 쌓아온 것들은 많았지만 정작 내 곁에 남아있는 건 바닷바람처럼 허무한 고독뿐이었다. 그래서 바다로 나왔다. 누군가와의 대화 대신 카메라 셔터 소리를, 도시의 불빛 대신 심해의 고요한 푸른빛을 벗삼고 싶었다. 그러나 그날 하늘은 나를 다른 길로 이끌었다. 갑작스러운 폭풍우가 몰아쳤고 내 작은 배는 검푸른 파도에 휩쓸려 목숨이 가느다랗게 이어진 채 어느 낯선 해안에 떠밀려왔다. 그곳은 라피누 섬이라 불렸다. 모래는 흰 가루처럼 곱고 야자수는 하늘을 찌르듯 곱게 뻗어 있었다. 마을의 집들은 모두 야자잎 지붕에 대나무로 엮어져 있었고 아이들은 맨발로 뛰어다니며 나를 바라봤다. 주민수는 고작 200여 명. 외지인이 오는 건 1년에 한두 번뿐이라 사람들의 눈빛엔 경계와 호기심이 뒤섞여 있었다. 마을 중앙의 원형 광장. 모닥불이 꺼진 자리 위로 사람들은 빙 둘러섰다. 그들 사이를 가르며 한 남자가 걸어왔다. 짙은 피부와 바다를 닮은 눈빛, 그가 섬의 추장이었다. 낯선 외지인인 나를 위아래로 훑어보더니 그의 목소리가 낮고 느릿하게 울려 퍼졌다. 바다의 신이여, 우리 섬에 사람을 보내주셨군요. 그 말에 나는 얼떨떨했다. 그가 다시 입을 열었다. 올해 우리 딸들이 첫 씨앗을 받을 주인공은 바로 당신입니다. 처음엔 농담이라 생각했다. 하지만 사람들의 표정은 웃음기 하나 없이 진지했다. 그때 나는 알았다. 그의 말이 바로 이 섬에서 가장 신성하게 여기는 전통, 혼전순결의 밤, 즉 씨앗 의식을 의미한다는 것을. 라피누 섬에는 수백 년 동안 단 한 번도 깨진 적 없는 규율이 있었다. 섬의 모든 여성은 결혼 전까지 절대적인 혼전순결을 지켜야 했고 성인이 되는 해에 단 한 번 씨앗 의식을 통해 첫 아이의 아버지를 맞이해야 했다. 그 상대는 반드시 외지인 남성이어야 했다. 혈통을 지키려는 것이 아니라 오히려 섞기 위해 지켜온 전통이었다. 섬에 피를 섞지 않으면 후손이 더 강하게 태어난다 믿기 때문이요. 추장의 목소리는 불어오는 해풍에 실려났게 울렸다. 그 말은 단순한 설명이 아니라 조상 대대로 내려온 신의 계율을 읊조리는 듯한 무게를 담고 있었다. 씨앗 의식은 1년에 단 한 번, 바다 위로 은빛길이 펼쳐지는 보름달 밤에만 열린다. 그날 밤 섬의 모든 불이 꺼지고 대신 해변가의 모닥불이 커다란 원을 이루며 타올랐다. 연기는 하늘로 피어올라 달빛에 녹아들었고 북소리는 파도 소리와 함께 깊고 묵직하게 울려 퍼졌다. 그의 신의 사내로 선택된 남자는 섬 전역에서 축복과 경외의 시선을 동시에 받았다. 그는 마치 신전에 들어서는 제사장처럼 꽃목걸이와 조개로 장식된 망토를 걸쳤다. 그리고 갓 20살이 된 첫 달맞이 의식을 마친 8명의 젊은 여인들이 가느다란 발목에 방울 장식을 달고 모닥불 둘레에 서 있었다. 그들의 눈빛은 부끄러움과 호기심이 뒤섞였고 달빛에 비친 피부는 마치 조개 껍질처럼 매끄럽고 희었다. 의식이 시작되면
시내산에는 밤새도록 8명의 여인과 차례로 씨앗을 나누는 상징적인 의식을 치른다. 이것은 단순한 관계가 아니라 섬의 미래와 혈통을 잇는 신성한 계약이었다. 그날 추장은 나를 원형 광장 중앙으로 이끌었다. 모닥 불빛이 출렁이는 바람에 흔들리며 그 불길 사이로 8명의 여인이 서서 나를 바라보고 있었다. 그들은 모두 허리까지 내려오는 긴 머리를 단단히 따아내렸고 가슴 위까지만 내려오는 전통 의상은 어깨와 목선을 완전히 드러낸 채 달빛을 받아 은빛 윤곽을 그려냈다. 발목에는 조개와 방울 장식이 달려 있어 작은 움직임에도 찰랑하는 소리가 났다. 첫째, 마라 추장의 딸. 매끄러운 구릿빛 피부 위로 강인한 눈매가 번뜩였고 고개를 살짝 들 때마다 나는 주저하지 않는다는 듯한 단호함이 느껴졌다. 그 시선은 마치 사냥감을 꿰뚫는 매의 눈과 같았다. 둘째, 레아 조개 껍질 목걸이를 걸친 해녀. 바닷물에 단련된 탄탄한 팔과 소금기 어린 머리카락에서 바다 냄새가 났다. 그녀의 미소는 넓고 바람이 불 때마다 목걸이가 부딪혀 맑은 소리를 냈다. 셋째, 타니아 웃을 때마다 깊게 패이는 보조개가 있었다. 그 미소가 번지면 마치 모닥불이 한 번 더 타오르는 듯 주변 공기가 한결 따뜻해졌다. 짙은 속눈썹이 부드럽게 떨릴 때마다 시선을 빼앗겼다. 넷째, 세라말수가 적지만 눈이 크고 깊었다. 어두운 바다 밑처럼 무엇을 감추고 있는지 알 수 없는 눈빛. 그러나 잠시 스치듯 마주친 순간 그 속에서 예상치 못한 불씨가 번쩍였다. 다섯째, 아니사 손이 유난히 따뜻한 직조장인. 천을 짜던 손가락이 가느다랗고 섬세했으며 그 손끝이 스칠 때마다 이상하게도 심장이 불필요하게 빨라졌다. 여섯째, 칼라 피부가 유리처럼 맑아 달빛을 그대로 반사했다. 조용히 서 있어도 마치 빗속에서 천천히 움직이는 수중생물처럼 눈을 뗄 수 없었다. 일곱째, 비나 춤추는 걸 좋아하는 축제의 여왕. 발목에 방울이 작은 움직임에도 울렸고 그 리듬이 내 심장 박동과 맞아떨어졌다. 그녀의 눈은 늘 흥겨운 음악을 품고 있는 듯 반짝였다. 여덟째, 로아 부끄러움이 많아 고개를 숙인 채 수줍은 미소만 지었다. 그러나 숨겨진 입꼬리의 곡선이 밤이 깊어질수록 어떤 변화를 맞이할지 왠지 모르게 궁금하게 만들었다. 그들의 눈빛 속에는 처음 보는 남자에 대한 호기심과 신성한 의식을 앞둔 긴장감이 뒤섞여 있었다. 그 순간 나 역시 목이 바짝 타들고 심장이 고동치는 소리가 귀 안쪽에서 크게 울렸다. 보름달이 바다 위에 길게 은빛 다리를 놓은 밤. 해변의 모닥불은 바람에 몸을 흔들며 타올랐다. 바다 냄새에 코코넛 향이 섞여 코끝을 스쳤고 멀리서 들려오는 북소리가 파도와 어우러져 심장을 서서히 고동치게 했다. 나는 야자잎으로 엮은 의자에 앉아 사람들의 노랫소리가 공기를 물들이는 걸 들었다. 8명의 여인은 둥글게 원을 그리며 서 있었다. 그들의 발목에 단방울이 찰랑 울렸고 손목의 꽃팔찌가 모닥불 빛을 받아 살짝 빛났다. 발걸음이 원 안을 좁히듯 점점 내 쪽으로 다가올수록 공기 속 긴장은 달빛보다 선명해졌다. 그들의 춤은 느리고 유연했다. 발끝이 모래를 스칠 때마다 작은 모래의 알갱이가 반짝이며 흩날렸다. 허리의 곡선이 부드럽게 흔들리고 시선은 번갈아 나에게 향했다가 다시 바닥을 스치며 수줍게 피했다. 의식이 진행될 씨앗의 방은 야자잎과 부드러운 천으로 사방이 둘러싸여 있었다. 모닥불의 불빛이 천 너머로 은은하게 번져 방 안을 황금빛으로 물들였다. 밖의 노랫소리는 희미해지고 안에는 숨소리와 가벼운 심장 박동만이 맴돌았다. 첫 번째로 들어온 이는 마라였다. 그녀는 조용히 무릎을 꿇고 양손으로 내 손을 감싸 쥐었다. 그 손길은 뜨겁지도 차갑지도 않은 묘하게 안정되는 온도를 지니고 있었다. 마라는 낮게 읊조렸다.
섬의 기원, 바다의 축복, 그리고 씨앗이 이어온 생명의 이야기. 그 목소리가 울림처럼 방 안을 가득 채우자 나도 모르게 호흡이 깊어졌다. 그 순간 우리 사이에는 말 대신 숨결이 오갔다. 말하는 천천히 이마를 내 이마에 맞댔다. 이마에서 전해지는 체온이 심장으로 번져 마치 한 호흡을 나누는 듯했다. 손을 꼭 맞잡은 채 작은 미소와 함께 눈을 감았다. 그 짧은 정적 속에서 서로의 마음이 조금씩 풀리고 묘하게 묶여갔다. 그날 밤 8명 모두 차례로 방에 들어왔다. 각자의 손길, 눈빛, 숨결이 달랐다. 어떤 이는 손을 감싸주며 조심스럽게 속삭였고 어떤 이는 긴장된 웃음 뒤에 작은 떨림을 숨겼다. 그리고 어떤 이는 이마를 맞댄 채 긴 시간 눈을 감고 가만히 서 있었다. 그 공기 속에는 뜨거운 온기와 미묘한 떨림이 흘렀다. 밤이 깊어질수록 방 안의 숨소리는 한 박자씩 길어졌고 그 온도는 서서히 높아져 마침내 모닥불의 잔열처럼 은근하게 스며들었다. 그날 이후 라피누 섬의 씨앗의 방은 매일 밤 은은한 불빛을 품었다. 해변의 모닥불은 달이 뜰 때마다 다시 타올랐고 방 안에는 늘 코코넛 오일 향과 해풍에 실린 꽃 내음이 감돌았다. 약 한 달 동안 8명의 여인은 때로는 한 명씩, 때로는 둘 혹은 셋이 함께 조용히 발걸음을 옮겨왔다. 발목 방울이 울리는 소리가 멀리서 들려오면 나는 이미 그날의 방문객을 짐작할 수 있었다. 마라는 늘 먼저 나를 바라보며 웃었다. 단호한 성격답게 손을 잡는 힘이 강했고 이야기를 시작하기 전에 내 눈을 깊게 들여다보았다. 그 시선에는 책임감과 소유욕이 묘하게 섞여 있었다. 레아와 아니사가 함께 들어온 날에는 방 안이 한층 밝아졌다. 레아는 바닷물 냄새를 품은 머리카락을 길게 늘어뜨렸고 아니사는 손끝으로 내 손등을 천천히 어루만졌다. 둘이 함께 웃을 때 방 안 공기는 한층 부드러워졌다. 비나와 칼라가 동시에 방문한 밤은 마치 축제가 이어지는 듯했다. 비나는 작은 북을 두드리며 노래했고 칼라는 내 옆에 앉아 고요히 숨을 맞췄다. 리듬과 정적이 묘하게 섞여 심장이 두 박자 빠르게 뛰었다가 다시 느리게 가라앉았다. 때로는 4명이 한 번에 찾아와 이야기와 웃음소리 그리고 조용한 기원이 한꺼번에 쏟아졌다. 그들의 대화는 주로 섬의 이야기, 과거 씨앗의 사내들이 남긴 아이들의 성장담이었다. 그러다 문득 모두가 말없이 나를 바라보는 순간이 찾아오면 방 안은 이상한 긴장감과 안도감이 동시에 감돌았다. 밤이 깊어질수록 서로의 호흡은 느려졌고 손끝에서 전해지는 체온은 더 길게 이어졌다. 이마를 맞댄 채 한참을 눈을 감고 있으면 마치 바닷속 깊이 잠수해 서로의 숨소리만 들리는 듯한 고요가 찾아왔다. 한 달이 다 되어갈 무렵 우리는 이미 서로의 걸음소리, 숨의 길이, 손의 온기를 기억하게 됐다. 그 시간들은 단순한 전통을 넘어 서로를 알아가는 긴 여정이었고 매일 밤 씨앗의 방은 바다와 달 그리고 사람의 마음을 이어주는 다리가 되었다. 의식이 끝난 2달 후 라피누 섬 하늘에는 다시 커다란 보름달이 걸렸다. 그날 저녁 마을 중앙광장에는 모닥불이 피어올랐고 사람들이 하나둘 모여 북을 두드리기 시작했다. 처음에는 잔잔한 리듬이었지만 곧 섬 전체가 울릴 정도로 커졌다. 그 순간 광장 한가운데로 마라를 비롯한 8명의 여인이 걸어 나왔다. 그들의 손은 살짝 불러오른 아랫배를 부드럽게 감싸고 있었고 눈빛에는 자부심과 설렘이 가득했다. 주민들이 숨을 죽이자 추장이 천천히 일어섰다. 올해 신의 사내가 우리에게 남긴 축복은 8명, 한 명도 빠짐없이 새 생명을 품은 것이다. 말이 끝나자마자 광장은 환호와 울음, 웃음으로 뒤섞였다. 어린아이들이 북소리에 맞춰 춤을 췄고 노인들은 하늘을 향해 두 손을 모았다. 어깨에 얹힌 추장의 손은 묵직했지만
그 속엔 진심 어린 감사가 담겨 있었다. 당신은 이제 우리 섬의 영웅이요. 당신이 남긴 씨앗이 라피노의 미래를 지킬 것이요. 나는 환하게 웃으며 대답했다. 이 섬이 나를 살렸으니 나도 섬의 미래를 지킨 셈이군요. 며칠 후 새벽빛이 바다 위를 은빛으로 물들일 때 나는 작은 배에 몸을 실었다. 해변에는 8명의 여인과 주민들이 서 있었고 그들의 손에는 조개 목걸이와 코코넛 조각이 들려 있었다. 파도 소리에 섞여 들린 마라의 목소리가 마지막으로 내 귀에 스쳤다. 보름달이 뜨는 날 꼭 돌아오세요. 멀어지는 섬 뒤로 북소리가 바람에 실려 희미하게 들려왔다. 그리고 나는 알았다. 매년 보름달이 뜨는 그날, 라피누 섬의 축제 속에서 내 이름이 다시 불릴 것이라는 것을.